안녕하세요. 오늘은 제품 언박싱을 하나 해볼까 합니다. 자, 언박싱 할 제품은 보야 BYMM1이라는 외장 마이크입니다. 외부 마이크인데 제가 주로 이제 스마트폰을 이용해서 동영상을 촬영하다 보면은 이 주변의 잡소리가 많이 들리더라고요. 그래서 좀 깨끗하게 이 소리를 녹음할 수 없을까 하다가 알아보니까 주로 이제 로데라는 마이크를 많이들 사용을 하시더라고요. 아주 가격대도 그렇게 비싸지 않으면서 성능도 좋다라고 해가지고 많이들 쓰시는데 그 가격대가 보통 한 8만원, 9만원 정도 그 정도 하더라고요. 근데 이 보야 BYMM1이라는 이 것도 사람들이 꽤 많이 사용을 하는데 이게 아마 로데를 카피해서 나온 제품 같아요. 이 안에 모양이 거의 로데 마이크하고 비슷하더라고요. 그런데 가격대는 보통 한 4만원대에 판매가 되더라고요. 그러니까 절반 가격에 판매가 되길래 제가 이제 알리익스프레스를 통해서 구매를 했는데 저는 이걸 한 3만원대에 구매를 했습니다. 3만원대에 구매를 했고 한 2주 정도 돼서 받았는데 보시다시피 박스가 상태가 별로 안 좋죠. 다 찌그러져서 왔습니다. 일단 박스가 찌그러져 왔어도 안에 내용물이 멀쩡한지 일단은 까봐야겠죠. 자, 안에 내용물을 살펴보면은 일단 설명서는 영어로 되어 있는 설명서가 들어있습니다. 영어로 되어 있는 설명서가 들어있고 그 다음에 이거는 그냥 파우치가 들어있네요. 파우치가 있고 그 다음에 케이블 두 개인데 여기 보시면은 이런 식으로 이거는 이제 주로 카메라나 비디오 카메라 주로 여기 보시면은 똑같죠? 양쪽이 똑같이 생겨있는 요거는 비디오 카메라에 주로 사용하는 거고 요것이 이제 스마트폰에 사용하는 그런 케이블인데 보시면은 이렇게 따로 되어 있죠? 이렇게 틀리죠? 이쪽 부분에 보시면은 이쪽 부분이 스마트폰이라고 적혀 있고 여기 스마트폰에 꼽히는 부분이고 이게 마이크로폰이라고 적혀 있네요. 그러니까 이 부분이 이제 마이크에 꼽는 부분이 되겠죠. 그 다음에 거치대, 요거는 거치대인데 콜드슈가 달려 있어서 이렇게 카메라 위쪽에 핫슈 단자에 연결할 수 있거나 아니면은 여기 보시면은 삼각대에 연결할 수 있는 나사선이 있습니다. 이렇게 플라스틱으로 되어 있고 여기 원래 이제 마이크 연결했을 때 막 흔들리는 거를 이렇게 어느 정도 이렇게 소리를 잡아주는 그런 역할을 한다고 하더라고요. 어쨌든 그리고 이쪽에 털뭉치 하나가 있는데 여기 털뭉치 안쪽에 이렇게 보시면은 이게 이제 보야 BYMM1이라는 마이크입니다. 이 마이크를 구매하게 된 이유는 배터리가 들어가지 않는다는 거. 전원이 없이 무전원 마이크라고 해서 배터리가 없고 그냥 스마트폰에 꽂으면 바로 쓸 수가 있는 그런 마이크입니다. 그래서 구매를 하게 됐습니다. 그리고 요거는 이제 윈드 스토퍼라고 해가지고 털뭉치는 바람 소리를 막아주는 역할을 한다라고 하더라고요. 그래서 보통 이렇게 녹음을 하다가 야외에서 사용할 때 바람 소리가 크게 되면은 막 하는 바람 소리가 많이 들리면은 그럴 때 꽂아서 바람 소리를 억제해주는 역할을 한다라고 하더라고요. 털뭉치가 어쨌든 자, 그래서 구성품은 이렇게 아주 간단하게 이렇게 되어 있습니다. 아주 간단하죠? 사용은 주로 이제 삼각대에 연결을 해서 사용하거나 아니면 카메라에 이런 식으로 연결을 해서 연결을 해서
이런 식으로 연결해서 사용하면 되는 거죠. 일단 성능 테스트는 제가 일단 나가서 외부에서 촬영을 한번 해보고, 그리고 성능이 얼마나 좋은지는 일단 테스트를 해봐야 알겠지만, 일단 마감은 상당히 깔끔하게 되어 있네요. 깨끗하게 되어 있고 깔끔하고, 성능은 모르겠지만 디자인은 좋네요. 이 마이크는 샷건 마이크라고 해가지고 이 정면에서 나오는 소리만 이렇게 녹음이 깨끗하게 되고, 이 측면이나 뒤쪽에서 나오는 소리는 이렇게 좀 작게 또는 뭐 막는다거나 할까, 아무튼 이 정면에서 나오는 소리를 녹음할 때 주로 사용하는 마이크라고 하더라고요. 그래서 일반적으로 방송하시는 분들, 그러니까 1인 그 유튜버라든가 아니면은 그 BJ 분들은 이 마이크를 가지고 방송하기에는 적합하지 않은 그런 제품입니다. 왜냐면은 이 앞에서 나는 소리만 정상적으로 녹음이 되고, 측면으로 가면은 소리들이 작아졌다 커졌다 작아졌다 커졌다 이런 식으로 되기 때문에 방송용으로는 쓸 수 없고, 요거는 주로 이제 동영상 촬영용, 동영상 촬영할 때 정면에서 촬영하는 곳에 내가 원하는 사람이든 물체든 소리든 그 소리만 녹음할 때 사용하는 그런 마이크라고 합니다. 성능 테스트는 나중에 나가서 한번 내장 마이크하고, 그 다음에 이걸 사용한 외부 마이크, 그 다음에 윈드 스토퍼가 바람 소리를 얼마나 막아주는지를 한번 테스트를 해서 나중에 영상을 만들어서 올리도록 하겠습니다. 자, 그러면은 언박싱 영상은 여기까지입니다. 그럼 이만.